వ్యూస్ వెల్కమ్ టు సొగసుడితరమ సొగసుడితరమలో ఈ రోజు మనం చేసాము కేపిహెచ్బి కుకట్పల్లి చట్నీస్ ఆపోజిట్ లో ఉన్నటువంటి గీతాకృష్ణకి మరి ఎప్పటిలాగే ఈ రోజు కూడా లేటెస్ట్ కలెక్షన్ ని చూపించబోతున్నాము సో లేటెస్ట్ కలెక్షన్ తో పాటు ఆషాడం వచ్చేస్తుంది కాబట్టి ఆషాడం ఆఫర్స్ కూడా ఉన్నాయి సో అవి ఎలా ఉన్నాయో ఇవాల్ ఎపిసోడ్ లో మనం సతీష్ గారిని అడిగి తెలుసుకుందాము ग्रीन पिंक कलर कॉम्बिनेशन ब्राइडल कलेक्शन लो सो फाइन बॉर्डर जस्ट सिंपल गा 3-4 इंचेस तो बॉर्डर ने पिंक बेस पैना मैं गोल्ड जरी तो क्रॉस लाइन कड्डी बॉर्डर ने टू साइड्स मैं चिन्ना सर्कल डिजाइन इच्छा एंड एज लो टेंपल डिजाइन ने गोल्ड जरी तो हाइलाइट एंड सारी मिडिल ऑफ द पार्ट अंत चूस ग्रीन कलर कॉम्बिनेशन मैं लाइट कलर तो तीसुकोनी दान पैन अंत मन को चक्कटी फ्लावर डिजाइन दान मध्य ऑल ओवर का मन की पीकॉक वच्चेलागा डिजाइन चेसुकुंटू आ फ्लावर चुट्टू कूडा मनम ओक क्रीपर डिजाइन गोल्ड जरी तोने तीसुकुन्नामु सो ऑल ओवर गा सारी स्टार्टिंग टू एंडिंग वरकु कूडा मनकि इदे डिजाइन कंटिन्यू अवुतुंदी सारी लोनी सेकंड बॉर्डर मनं चूसिनट्लयिते मनकि लेंथी बॉर्डर वच्चिंदी सेकंड वाइप अंता कूडा सो डबल बॉर्डर तीसुकुन्नाम आ लेंथी बॉर्डर लो कूडा सो ई बॉर्डर लो वच्चेसि मनकि कड्डी बॉर्डर इच्चारु अंड दानितो पाटु मनकि सारीलो पीकॉक्स इच्चारु कदा सो मनकि बॉर्डर लो कूडा मनकि पीकॉक हाइलाइट अय्ये विधंगा पिंक बेस पैन गोल्ड जरी तोने इच्चारु ओवरऑल गा मनकि इदि ओक 8-10 इंचेस वरकु मनकि सेकंड वाइप बॉर्डर उंटुंदी अंड ई सारी लोनी पल्लू मनं चूसिनट्लयिते पिंक कांबिनेशन तो मनकि पल्लू इच्चारु अंड पल्लू अंता कूडा मनकि ओक लीफ बूटीस तो स्माल साइज लो ओक लीफ बूटीस अंड मनकि टू आउट लुक लो वच्चेसि कोंचेम बिग साइज लो लीफ बूटीस नि मनकि हाइलाइट चेसारू अंड एज लो मनकि मल्ली मैंगो बंचेस तो मनकि ई पल्लूनी एंड चेसारू अंड दीनिकि वच्चिनटुवंटि ब्लौज मनं चूसिनट्लयिते गनुक पिंक कांबिनेशन तो प्लेन ब्लौज वच्चिंदि अंड हैंड पपर्स कि मनकि टू साइड्स बॉर्डर्स कूडा इच्चारु सो ई सारी प्राइस एंत अंडि 8235 रूपायलंडि सो 8235 रूपीस लो मनकि ई सारी अवेलेबल लो उंदंडि मरि ई सारीनि मीरु पर्चेस चेसुकोवालि अनुकुंटे स्क्रीन पै कनिपिस्तुन्न नंबर्स कि काल चेसि ई सारीनि आर्डर चेसुकोंडि नेक्स्ट सारी चूद्दाम నెక్స్ట్ సారీ ఏం చూస్తున్నామండి ఇది కొంచెం డిజైనర్ స్టైల్లో అండి కంచి వల్కలం పట్టు సో నెక్స్ట్ వచ్చేసి కంచి వల్కలం పట్టులో అండి బ్రైడల్స్ చాలా మంది డిజైనర్ స్టైల్ ఆఫ్ సారీస్ కావాలి అనుకుంటారు కదా సో బ్రైడల్ అనగానే మనం రెగ్యులర్ గా చూసే కలర్స్ yellow అండ్ pink కావచ్చు లేదంటే red green ఇలా కదా సో బ్రైడల్స్ కోసమని కొంతమంది డిజైనర్ కలెక్షన్ ఆఫ్ సారీ అడుగుతూ ఉంటారు సో ఇలా మేము డిఫరెంట్ డిఫరెంట్ గా కూడా డిజైన్ చేయించాము సో ఇది కుకట్పల్లిలోనే కాదండి మీకు 3 బ్రాంచెస్ లో ఎక్కడైనా కూడా అవైలబుల్ గా ఉంటాయి సో ఇప్పుడు మనం చూస్తున్నటువంటి ఈ కలెక్షన్ వచ్చేసి మీకు కుకట్పల్లిలో అవైలబుల్ లో ఉంది सो ये कॉम्बिनेशन मैं ब्लू की सिल्वर कलर कॉम्बिनेशन तीसुकुन्नामु सो पैन सिल्वर कलर कॉम्बिनेशन तो मैं जस्ट स्मॉल बॉर्डर ने तीसुकुन्नामु मीडियम साइज बॉर्डर 4 इंचेस तो तीसुकोनी सिल्वर कड्डी बॉर्डर ने तीसुकुन्नामु दीनिकी अंड सारी मिडिल ऑफ द पार्ट अंता कूडा मनकी सिल्वर जरी वीविंग तो चक्कटी लोटस फ्लावर अंड मनकी क्रीपर पैन पीकॉक उन्नट्टुगा कंप्लीट गा सारी अंता कूडा डिजाइन चेसुकुन्नाम सो चाला नीट गा वच्चिंदंडी फिनिशिंग कूडा मीरु चूडोच्चु अंटे मीकु स्क्रीन लो एला कनबडुतुंदो गानी मीकु कावालि अनुकुंटे मीरु वीडियो काल चेसि कूडा चूसुकोवच्चु अंड सेकंड वाइप बॉर्डर कूडा मनकी लेंथी गा इच्चारु ऑलमोस्ट ओक 12 इंचेस तो मनकी बॉर्डर नि डिजाइन चेसारु सो దీంట్లో కూడా మనకి సిల్వర్ కలర్ జరీ పైనే మళ్ళీ మనకి సిల్వర్ కలర్ కాంబినేషన్ తోని చిన్న చిన్న బూటీస్ ని ఇచ్చారు అండ్ కట్ వర్క్ స్టైల్లో ఒక చిన్న పీకాక్ ఉన్నటువంటి బోర్డర్ ని కూడా మనకి డిజైన్ చేశారు సో ఎడ్జ్ లో వచ్చేసి చిన్న బాదం స్టైల్ బూటీ లాగా కూడా మనకి డిజైన్ చేశారు సారీలోని పల్లు అంతా కూడా మనకి సిల్వర్ కలర్ తోనే ఉంటుంది సో సిల్వర్ కలర్ జరీ తోనే ఇచ్చారు కాకపోతే పల్లు బేస్ అంతా కూడా మనం ఒక లైట్ కలర్ తీసుకున్నాం బికాజ్ మనకి బోర్డర్స్ లైట్ కలర్ ఉన్నాయి కాబట్టి మనం హాఫ్ వైట్ కలర్ కాంబినేషన్ ని బేస్ పైనే తీసుకొని దీనిపైన అంతా సిల్వర్ జరీ తో ఒక ఫ్లవర్ బూటీ స్టైల్ ఇచ్చాము అండ్ బ్లౌజ్ వచ్చేసి మనకి హాఫ్ వైట్ కలర్ కాంబినేషన్ తో వచ్చేసి దానిపైన మనకి సెల్ఫ్ వీవింగ్ తో ఒక చిన్న చిన్న బూటీ స్టైల్ ఇచ్చారు అండ్ హ్యాండ్ పపర్స్ కి టూ సైడ్స్ మనకి బోర్డర్స్ ఇచ్చారు సో సారీ అయితే చాలా అంటే చాలా బ్యూటిఫుల్ గా ఉందండి మరి ఈ సారీ ప్రైస్ ఎంత అండి 3865 రూపాయలండి 3868 రూపీస్ లో మాత్రమే ఉందండి ఈ సారీ చాలా చాలా రీజనబుల్ ప్రైస్ లో ఉంది మరి ఈ సారీ మీకు కావాలి అనుకుంటే గనక వెంటనే స్క్రీన్ పై కనిపిస్తున్న నంబర్స్ కి కాల్ చేసి ఆర్డర్ చేసుకోండి నెక్స్ట్ సారీ చూద్దాం నెక్స్ట్ సారీ ఏం చూస్తున్నామండి లైట్ వెయిట్ బనారస్ ఫ్యాన్సీ సారీ అండి సో నెక్స్ట్ వచ్చేసి బనారస్ లో ఫ్యాన్సీ సారీ తీసుకున్నామండి ఇది వచ్చేసి మనకి లెమనెల్ లోకి బ్లాక్ కలర్ కాంబినేషన్ ఇచ్చాము సో పైన లెమనెల్ లో కలర్ కాంబినేషన్ తో మనకు ఒక 5 ఇంచెస్ తో బోర్డర్ తీసుకున్నాము ఈ బోర్డర్ వచ్చేసి మనకి లెమనెల్ లో పైన సిల్వర్ కలర్ జరీ తో ఒక క్రాస్ లైన్ తీసుకొని దాంట్లో కలిని మనకి చిన్న చిన్న లీఫ్ బూటీస్ ని మనకి బోర్డర్ లో ఇచ్చారు
అండ్ ఎడ్జ్ లో మళ్ళీ మనకి ఇంకొక చిన్న లీఫ్ బుటీతో బోర్డర్ ని ఎండ్ చేశారు. సారీ మిడిల్ ఆఫ్ ది పార్ట్ చూసుకున్నట్లయితే బ్లాక్ కలర్ బేస్ ఉంటుందండి. సో ఇఫ్ మీకు ఈ సారీ నచ్చినట్లయితే మీరు ఈ సారీ పర్చేస్ చేసుకోవచ్చు. ఇఫ్ మీకు ఈ సారీ నచ్చింది బట్ బ్లాక్ కలర్ వద్దు అనుకున్నట్లయితే మీకు ఇందులో కలర్స్ ఉన్నాయో లేదో మీరు ఒకసారి కాల్ చేసి కనుక్కోవచ్చు. సో ఇదైతే బ్లాక్ కలర్ అన్నమాట. ఈ బ్లాక్ పైన మనకి సిల్వర్ కలర్ జరీతోనే వీవింగ్ లో మనం తీసుకున్నాము చిన్న చిన్న ఫ్లవర్ డిజైన్ ని. సో సారీ అంతా కూడా మనకి ఇదే విధంగా స్టార్టింగ్ టు ఎండింగ్ వరకు కూడా ఇంతే డిస్టెన్స్ తో వస్తుంది త్రూ అవుట్ ద సారీ కూడా. అండ్ సెకండ్ వైపు బోర్డర్ మాత్రం ఈ సారీకి చాలా బ్యూటిఫుల్ గా ఇచ్చారండి. సో పైన మనకి సిల్వర్ జరీతో సింపుల్ బోర్డర్ ఇచ్చారు కదా. సెకండ్ వైపు మనం చూసినట్లయితే మంచి పైథనిక్ స్టైల్లో ఇచ్చారనమాట. మనకి కంప్లీట్ గా థ్రెడ్ వర్క్ ని యూజ్ చేస్తూ మిడిల్ ఆఫ్ ద పార్ట్ అంతా మనకి పైథనిక్ డిజైన్ వచ్చే విధంగా డిజైన్ చేస్తూ మళ్ళీ టూ సైడ్స్ కూడా మనకి సిల్వర్ జరీతోనే లీఫ్ పుటీస్ ఇచ్చారు. ఈ సెకండ్ వైపు బోర్డర్ కూడా ఆల్మోస్ట్ మనకు ఒక 8 to 10 inches ఉంటుంది. అండ్ ఈ శారీలో వచ్చినటువంటి పళ్ళు వచ్చేసి జస్ట్ సింపుల్గా మనకి షార్ట్ పళ్ళు ఇచ్చారు ఫ్లవర్ బూటీస్తో యెల్లో కలర్ బేస్ పైన. అండ్ బ్లౌజ్ వచ్చేసి మనకి ఏదైతే పళ్ళు ఉందో ఎగ్జాక్ట్లీ సేమ్ అదే మనకి బ్లౌజ్ ఇచ్చారు. అండ్ హ్యాండ్ పర్పస్కి బోర్డర్స్ ఇచ్చారు. ఈ శారీ ప్రైస్ ఎంత అండి? 2085 రూపాయలు అండి. 2085 రూపీస్ లో ఈ శారీ అవైలబుల్ లో ఉందండి. మీరు చూస్తున్నారు కదా ఈ శారీ మీకు కనుక నచ్చినట్లయితే స్క్రీన్ పై కనిపిస్తున్న నెంబర్స్కి కాల్ చేసి మీరు ఆర్డర్ చేసుకోండి. నెక్స్ట్ శారీ చూద్దామండి. నెక్స్ట్ సారీ ఏం చూస్తున్నామండి? లైట్ వెయిట్ ఆకృతి సీకో ఫ్యాన్సీ సారీ అండి. సో నెక్స్ట్ వచ్చేసి లైట్ వెయిట్ లో ఆకృతి సీకో ఫ్యాన్సీ సారీ చూస్తున్నామండి. సో ఇది వచ్చేసి మనకి పింక్ విత్ బ్లూ కలర్ కాంబినేషన్ తీసుకున్నాము. పింక్ లో కూడా మనకి టొమాటో పింక్ కలర్ కాంబినేషన్ అనమాట ఇది. సో పైన బ్లూ కలర్ కాంబినేషన్ తో మనం ఒక 5 inches బోర్డర్ ని కుట్టు బోర్డర్ ని ప్లెయిన్ గా తీసుకున్నాము. సారీ మిడిల్ ఆఫ్ ద పార్ట్ అంతా చూసేసరికి మనకి టొమాటో పింక్ కలర్ కాంబినేషన్ ఇచ్చారు. దీనిపైన మనకి గోల్డ్ జరీతో చిన్న ఫ్లవర్ డిజైన్ లాగా ఇచ్చారు సారీ అంతా కూడా. సో చాలా దగ్గరగా ఇచ్చారండి బూటీస్ అన్నీ కూడా. అంటే మనకి ఎక్కువ డిస్టెన్స్ ఏం లేకుండా దగ్గరగా ఆల్ ఓవర్ శారీ ఇచ్చారు. సెకండ్ వైపు మాత్రం మనకి ఈ బార్డర్ చాలా బాగా ఇచ్చారు. సో బార్డర్ మనం చూసినట్లయితే బ్లూ బేస్ పైన మనకి లెంగ్త్ బార్డర్ ఇచ్చారు. సెకండ్ వైపు ఒక 12 inches ఉంటుంది ఆల్మోస్ట్ ఇది. సో దీనిపైన మనం చూస్తున్నాం కదా మనకి యాంటిక్ జరీని యూజ్ చేస్తూ ఒక బిగ్ సైజ్ ఆఫ్ ఫ్లవర్ డిజైన్ ఇచ్చారు. సో ఈ బంచెస్ మనకి సెకండ్ వైపు బార్డర్ అంతా కూడా కంటిన్యూ అవుతాయి. అండ్ ఈ శారీలో వచ్చినటువంటి పళ్ళు మనం చూసినట్లయితే పళ్ళు అండ్ బ్లౌజ్ వచ్చేసి మనకి కల్నేతతో ఇచ్చారు. అండ్ దీనిపైన అంతా కూడా ఒక క్రీపర్ డిజైన్ స్టైల్లో పళ్ళు అంతా మనం జరీతో తీసుకున్నాము. బ్లౌజ్ వచ్చేసి మాత్రం మనకి ప్లెయిన్గా ఇచ్చారు కల్నేతతో. ఇఫ్ కావాలి అనుకుంటే మనం దీనిపైన ఏదైనా వర్క్ చేయించుకోవచ్చు. హ్యాండ్ పర్పస్కి మనకి ప్లెయిన్ బార్డర్స్ ఇచ్చారు. ఈ శారీ ప్రైస్ ఎంత అండి? 1525 రూపాయలు అండి. సో 1525 రూపీస్లో మాత్రమే మనకి ఈ శారీ అవైలబుల్లో ఉందండి. మరి మీకు కనుక ఈ శారీ నచ్చినట్లయితే వెంటనే స్క్రీన్ పై కనిపిస్తున్న నెంబర్స్కి కాల్ చేసి ఈ శారీని ఆర్డర్. నెక్స్ట్ శారీ ఏం చూస్తున్నామండి? ఇది లైట్ వెయిట్ లో గార్డెన్ షిఫోన్ శారీ అండి. సో నెక్స్ట్ మనం లైట్ వెయిట్ లో తీసుకున్నాము గార్డెన్ షిఫోన్ శారీ ఇది. సో కంప్లీట్ గా మనకి ఇది ఫాలింగ్ స్టైల్లోనే ఉంటుంది. అండ్ మనకి పైన బార్డర్ వచ్చేసి మనం ఒక సాటిన్ ఫ్యాబ్రిక్ తో తీసుకున్నాం. పైన బార్డర్ అంతా సాటిన్ స్టైల్లో వచ్చింది ప్లెయిన్ గా. దానిపైన అంతా కూడా మనకి హనీ కలర్ కాంబినేషన్ స్టోన్స్ ని మనం ఒక 3 lines గా ఫ్లవర్ షేప్ లో మనం డిజైన్ చేసుకున్నాము. ఇదంతా కూడా పేస్ట్ చేసుకున్నాము. అండ్ మిడిల్ ఆఫ్ ద పార్ట్ మనం చూసినట్లయితే సారీ అంతా సింగిల్ కలర్ ఉంటుందండి. సారీ బ్లౌజ్ అండ్ పళ్ళు. సో సారీ అంతా లెవెనర్ లో తీసుకున్నాము. దీనిపైన అంతా మనకి ఫ్లోరల్ ప్రింట్స్ ఇచ్చారు. సో ఆల్మోస్ట్ మనకి ఒక 70% ఆఫ్ ద సారీ అంతా ఈ ఫ్లోరల్ డిజైన్ ఇచ్చారు. అండ్ నెక్స్ట్ 30% ఆఫ్ ద సారీ అంతా కూడా మనకి ఎంబ్రాయిడరీ అంటాం కదా అలా మనకు ఒక ఫ్లవర్ బంచ్ ఇచ్చారు. దానిపైన అంతా కూడా మనకి సేమ్ హనీ కలర్ కాంబినేషన్ స్టోన్స్ ని మనకి బార్డర్లో అంతా కూడా ఫిక్స్ చేశారు. అండ్ మళ్ళీ ఎడ్జ్ ఆఫ్ ది పార్ట్ లో సెకండ్ వైపు బార్డర్ మనం చూసినట్లయితే మళ్ళీ మనకి సేమ్ సాటిన్ బార్డర్ తో పాటు ఇంకొక థ్రెడ్ వర్క్ తో ఉన్నటువంటి బార్డర్ ని కూడా మనకి డిజైన్ చేస్తూ దానిపైన కూడా మనకి స్టోన్స్ ని పేస్ట్ చేశారు. సో ఆల్మోస్ట్ మనకు ఒక 7 inches తో సెకండ్ వైపు బార్డర్ వచ్చింది. అండ్ ఈ శారీలో వచ్చిన పళ్ళు వచ్చేసి పళ్ళు మాత్రం మనకి సిమిలర్ శారీ ఎలా ఉందో అలానే రన్నింగ్ పళ్ళు వచ్చింది. అండ్ ఎడ్జ్ లో మాత్రం మనకి స్టాజిల్స్ ఇచ్చారు ఈ శారీకి యెల్లో కలర్ కాంబినేషన్ తో. బ్లౌజ్ వచ్చేసి మనకి సిమిలర్ కలర్తో ఉంటుంది. ఇఫ్ మీకు కావాలి అనుకుంటే మీరు కాంట్రాస్ట్ కూడా వేసుకోవచ్చు. ఈ బ్లౌజ్ పైన మనకి సేమ్ శారీలో ఉన్నటువంటి చిన్న చిన్న థ్రెడ్ వర్క్తో ఉన్నటువంటి ఫ్లవర్ డిజైన్ని బ్లౌజ్లో ఇచ్చారు మనకి. సో ఈ శారీ ప్రైస్ ఎంత అండి? 1435 రూపాయలు అండి. సో 1435 రూపీస్లో ఈ శారీ అవైలబుల్లో ఉందండి. సో ఇందులోనే మీకు కలర్ కాంబినేషన్స్ కావాలి అనుకుంటే కూడా అవైలబుల్లో ఉంటాయి కాబట్టి మీరు వన్స్ విజిట్ చేయొచ్చు. సో మన 3 branches లో కూడా ఇవి అవైలబుల్లో ఉంటాయి. మన 3 branches వచ్చేసి KPHB కుకెట్పల్లి చట్టీస్ ఆపోజిట్లో ఒక బ్రాంచ్ ఉంటుంది. అండ్ మనకి కొత్తపేట విక్టోరియా మెమోరియల్ మెట్రో స్టేషన్ దగ్గర ఒక బ్రాంచ్ ఉంటుంది. వనస్థలిపురం గణేష్ టెంపుల్ రోడ్లో ఇంకొక బ్రాంచ్ ఉంటుంది. సో ఈ 3 branches లో కూడా మీకు నచ్చినటువంటి కలెక్షన్ని మీరు పర్చేస్ చేసుకోవచ్చు. అదేవిధంగా 3 branches లో ఉన్నటువంటి ఆఫర్స్ కూడా ఉంటాయి కదా. సో మీరు స్పెషల్ కౌంటర్స్కి వెళ్ళినట్లయితే మీకు స్పెషల్ ఆఫర్స్ కూడా ఉంటాయి. అండ్ ఇప్పుడు ఆషాఢం రాబోతుంది
అయిపోతుంది కాబట్టి మన దగ్గర చాలా మంచి మంచి ఆఫర్స్ ఉన్నాయండి జోడీ ఆఫర్స్ సో వాటిని కూడా మీరు మిస్ చేసుకోవద్దు సో ఆఫర్స్ ఏంటి అన్నవి మేము ఈ ఎపిసోడ్ లోనే తెలియజేయడం జరుగుతుంది సో వాటి కోసం అయితే మీరు తప్పకుండా కుకట్పల్లి బ్రాంచ్ ని విజిట్ చేయొచ్చు సో మీకు ఓన్లీ సారీస్ కావాలి అనుకుంటే మీరు 3 బ్రాంచెస్ ని విజిట్ చేయొచ్చు సారీస్ తో పాటు మీకు కిడ్స్ వేర్ అండ్ మెన్స్ వేర్ కావాలి అనుకుంటే వనస్థలిపురం బ్రాంచ్ ని విజిట్ చేయండి అండ్ 3 బ్రాంచెస్ లో మీరు ఏ బ్రాంచ్ నైనా విజిట్ చేయొచ్చు ఈ ఎపిసోడ్ లో చూసే సారీస్ కోసం మీరు కుకట్పల్లి బ్రాంచ్ ని విజిట్ చేసినట్లయితే మీకు అవైలబుల్ లో ఉంటాయి లేదు అంటే మీరు స్క్రీన్ పై కనిపిస్తున్న నంబర్స్ కి కాల్ చేసి ఆర్డర్ చేసుకోవచ్చు నెక్స్ట్ సారీ చూద్దామండి నెక్స్ట్ సారీ ఏం చూస్తున్నామండి లైట్ వెయిట్ వెంకటగిరి ఫ్యాన్సీ సారీ అండి సో నెక్స్ట్ సారీ వచ్చేసి లైట్ వెయిట్ లో మనం వెంకటగిరి ఫ్యాన్సీ సారీ చూస్తున్నామండి సో కలర్ కాంబినేషన్ వచ్చేసి మనకి ఆరెంజ్ షేడ్ తీసుకున్నాము ఆరెంజ్ షేడ్ కి మనం పింక్ కలర్ కాంబినేషన్ తీసుకున్నాం సో పైన బోర్డర్ వచ్చేసి మనకి పింక్ జస్ట్ కోర్ కలర్ ఇచ్చారు అండ్ మిడిల్ ఆఫ్ ద పార్ట్ ఏదైతే కలర్ ఉందో అదే కాంబినేషన్ తో మనం బేస్ కలర్ తీసుకున్నాం బోర్డర్ లో దీంట్లో మనకి డైమండ్ బాక్సెస్ లాగా మనకి బోర్డర్ అంతా కూడా డిజైన్ చేశారు విత్ టెంపుల్ డిజైన్ అండ్ మిడిల్ ఆఫ్ ద పార్ట్ అంతా చూసినట్లయితే కనుక మనకి చక్కటి సిల్వర్ జరీ వీవింగ్ తో ఒక లోటస్ ఫ్లవర్ విత్ క్రీపర్ డిజైన్ ఇచ్చాము ఈ ఆరెంజ్ పీచ్ షేడ్ పైన మనకి సారీ అంతా కూడా ఎక్కడ కూడా మనకి గ్యాప్ లేకుండా క్రీపర్ అన్నది సారీ త్రూ అవుట్ ద సారీ కూడా మనకి కంటిన్యూ అవుతుంది దీంట్లో విత్ ఫ్లవర్ డిజైన్ అండ్ సెకండ్ వైపు బోర్డర్ వచ్చేసి మనకి ఒక అంటే ఇప్పుడు లెంతీ బోర్డర్స్ ఎక్కువగా ఇష్టపడుతున్నారు కదా ఆల్మోస్ట్ మనకు ఒక 10 to 12 ఇంచెస్ తో సెకండ్ వైపు బోర్డర్ వచ్చింది అది కూడా మనకి చక్కటి బోర్డర్ చూడండి పైన అండ్ మనకి పైన ఏదైతే బోర్డర్ ఉందో ఎడ్జ్ లో కూడా అదే బోర్డర్ ఇచ్చేస్తూ మనకి ఫస్ట్ సారీలో పై బోర్డర్ ఏదైతే ఉందో అది మనకి మిడిల్ ఆఫ్ ద పార్ట్ కంటిన్యూ చేశారు అండ్ ఈ సారీకి వచ్చినటువంటి పళ్ళు వచ్చేసి పింక్ కలర్ కాంబినేషన్ తో పళ్ళు తీసుకున్నాము పళ్ళులో అంతా మనకి మ్యాంగో బూటీస్ ని హైలైట్ చేశారు పింక్ కలర్ కాంబినేషన్ తో అండ్ దీనికి వచ్చినటువంటి బ్లౌజ్ వచ్చేసి మనకి బ్రోకేడ్ బ్లౌజ్ వచ్చింది సో ఆల్మోస్ట్ 1 మీటర్ పైగానే దీనికి మనకి బ్రోకేడ్ బ్లౌజ్ ఇచ్చారు హ్యాండ్ పర్పస్ కి మనకి బోర్డర్స్ ఇచ్చారు సో ఈ సారీ ప్రైస్ ఎంత అండి 1530 రూపాయలు అండి ఈ సారీ కాస్ట్ కి మనకి ఆఫర్ కూడా ఉందండి అంటే మనకు 1530 రూపాయలలో జోడీ ఆఫర్ కూడా ఉందండి అంటే ఈ ఆషాఢ సేల్ స్టార్ట్ అయ్యింది కాబట్టి ఫ్యాన్సీలో డిజైనర్ కలెక్షన్ బ్రైడల్ కలెక్షన్ ఆల్ వెరైటీస్ కూడా మనకు ఆఫర్లో ఉన్నాయి అంటే 500 నుంచి మనకు 3000-4000 వరకు కూడా జోడీ ఆఫర్ అండి బై వన్ గెట్ వన్ సారీ మన జోడీ ఆఫరే తీసుకోవాలని లేదండి ఒకటి కావాలన్నా కానీ ఎంఆర్పి ప్రైస్ పైన మనం 50% డిస్కౌంట్ చేసిస్తామండి అంతేకాకుండా మన పట్టు శారీస్ కూడా ఉన్నాయండి పట్టు శారీస్ పైన ఫ్లాట్ 20% డిస్కౌంట్ అండి ఆల్ వెరైటీస్ అండి లేటెస్ట్ కలెక్షన్స్ అండ్ న్యూ వెరైటీస్ అన్నీ కూడా మనకు వస్తూ ఉంటాయి ఆషాఢ సేల్లో ఈ శారీ కాస్ట్ వచ్చేసి 1530 రూపాయలు అండి జోడీ ఆఫర్ ఓకే సో 1530 రూపీస్లో అయితే మీకు 2 శారీస్ వస్తాయి లేదు ఇందులో మీకు ఒకే శారీ కావాలి అనుకుంటే మీకు 50%లో ఈ శారీ వస్తుంది అంటే 50% అంటే ఒక శారీ అయితే ఎంత సింగిల్ సారీ ఉంటుందండి సో 1535 రూపీస్ లో అయితే 2 సారీస్ వస్తాయి సో ఆషాఢ సేల్ కింద మనకి ఆఫర్ ఉంది కాబట్టి మీకు ఇఫ్ 2 సారీస్ కావాలి అనుకుంటే 2 తీసుకోవచ్చు లేదు 1 సారీ కావాలి అనుకుంటే కూడా తీసుకోవచ్చు కాబట్టి మీరు మీకు నచ్చినట్లయితే స్క్రీన్ పై కనిపిస్తున్న నెంబర్స్ కి కాల్ చేసి ఈ సారీని ఆర్డర్ చేసుకోండి నెక్స్ట్ సారీ చూద్దామండి నెక్స్ట్ సారీ ఏం చూస్తున్నామండి లైట్ వెయిట్ బ్రోకెడ్ సారీ అండి సో నెక్స్ట్ వచ్చేసి లైట్ వెయిట్ లో మనం బ్రోకేడ్ స్టైల్లో తీసుకున్నామండి అంటే లెంతీ బోర్డర్స్ ఎంత ఉన్నప్పటికీ కూడా కొంతమందికి సింపుల్ బోర్డర్సే చాలా ఇష్టపడుతూ ఉంటారు కదా కొంచెం పెద్దవాళ్ళు ఎవరైనా కూడా సో సింపుల్ బోర్డర్స్లోనే సారీస్ కూడా అవైలబుల్లో ఉన్నాయి మన దగ్గర లేటెస్ట్ కలెక్షన్లోనే సో సింపుల్ బోర్డర్స్లో కూడా చూద్దాము కాపర్ సల్ఫేట్ బ్లూకి మనకి మెజెంటా పింక్ కలర్ కాంబినేషన్ వచ్చింది సారీ కాంబినేషన్ అంతా సో పైన బోర్డర్ వచ్చేసి ఒక 5 ఇంచెస్తో తీసుకున్నాం కాపర్ సల్ఫేట్ బ్లూతో దీనిపైన అంతా కూడా జరీ వీవింగ్తో మనం బోర్డర్ అంతా కూడా హైలైట్ చేసుకున్నాము బ్రోకేడ్ స్టైల్లో అండ్ సారీ మిడిల్ ఆఫ్ ద పార్ట్ చూసినట్లయితే మనకి బేస్ అంతా కూడా ఒక యాంటిక్ జరీతో ఇచ్చారు అండ్ దానిపైన అంతా కూడా మనకి ఒక కట్ వర్క్ స్టైల్ వచ్చేలాగా మెజెంటా పింక్తో క్రీపర్ స్టైల్ వర్క్ ఇచ్చారు అండ్ దాంతోపాటు మనం చూసినట్లయితే మీనా వర్క్ స్టైల్లో ఇచ్చారు మనకి ఫ్లవర్ డిజైన్ అంతా పింక్ ఆరెంజ్ అండ్ గ్రీన్ కలర్ కాంబినేషన్స్ వచ్చేలాగా మనం థ్రెడ్ వర్క్తో తీసుకున్నాము మ్యాంగో బూటీస్ అండ్ ఫ్లవర్స్ వచ్చిందంతా కూడా సారీ అంతా కూడా ఇలాగే ఇచ్చారు అండ్ పైన మనం ఏదైతే బోర్డర్ చూసామో కింద కూడా మనకి సేమ్ సిమిలర్ బోర్డర్ ఇచ్చారు ఈ శారీకి అండ్ ఈ శారీలో వచ్చినటువంటి పళ్ళు వచ్చేసి కాపర్ సల్ఫేట్ బ్లూతోనే మనకి పళ్ళు ఉంటుంది శారీలో మనకి జస్ట్ సింపుల్గా షార్ట్ పళ్ళు ఇస్తూ పళ్ళులో కూడా మనకి చిన్న చిన్న ఫ్లవర్ బుటీస్ని మనకి థ్రెడ్ వర్క్తో ఇచ్చారు పళ్ళు ఏ విధంగా అయితే ఉందో ఎగ్జాక్ట్లీ బ్లౌజ్ కూడా మనకి సిమిలర్గా అలాగే వచ్చింది కాపర్ సల్ఫేట్ బ్లూతో వీవింగ్తో పాటు మనకి థ్రెడ్తో చిన్న చిన్న బుటీస్ కూడా ఇచ్చారు అండ్ హ్యాండ్ పర్పస్కి బోర్డర్స్ ఇచ్చారు సో ఈ శారీ ప్రైస్ ఎంత అండి ఇది కూడా ఆషాఢం ఆఫర్లోనే ఉందండి 1645 రూపాయలు యాక్చువల్ ప్రైస్ ఇది మనకు ఆఫ్టర్ డిస్కౌంట్లో 1275 రూపాయలు పడుతుంది సో మనకి ఇది ఆఫర్లోనే ఉందండి 1275 రూపీస్లో మాత్రమే మనకి ఇది వస్తుంది ఆఫ్టర్ డిస్కౌంట్ ప్రైస్ ఇది సో మీకు కనుక ఈ శారీ నచ్చినట్లయితే స్క్రీన్ పై కనిపిస్తున్న నెంబర్స్కి కాల్ చేసి
నెక్స్ట్ సారీ ఏం చూస్తున్నాం లైట్ వెయిట్ ఇక్కత్ కాటన్ సారీస్ అండి సో నెక్స్ట్ వచ్చేసి లైట్ వెయిట్ ఇక్కత్ కాటన్ సారీస్ అండి సో చాలా బాగుంది కలర్ కాంబినేషన్ కూడా మీరు చూడండి అంటే మనకి ఒక కాటన్ సారీ లుక్ లేదు ఒక పట్టు సారీ లుక్ లో ఉందన్నమాట ఇది కాంబినేషన్స్ అంత బ్యూటిఫుల్ గా ఇచ్చారు మనకి దీనికి ఆరెంజ్ షేడ్ కి మనం బ్లూ షేడ్ తీసుకున్నాము పైన బోర్డర్ వచ్చేసి మనకి బ్లూ షేడ్ తో వచ్చింది బ్లూ తో పాటు జస్ట్ ఇంకొక 1.5 ఇంచ్ yellow కూడా బ్లూ విత్ yellow తో మనకి పైన బోర్డర్ ఇచ్చారు అండ్ మిడిల్ ఆఫ్ ద పార్ట్ అంతా కూడా మనం చూసినట్లయితే మనకి ఇక్కత్ స్టైల్లో వచ్చాయన్నమాట మ్యాంగో డిజైన్ అంతా కూడా ఆరెంజ్ బేస్ పైన పింక్ కలర్ కాంబినేషన్ తో కలర్ కాంబినేషన్ అయితే చాలా బాగుందండి అండ్ కాటన్ కూడా మనకి చాలా బాగుంది అంటే చాలా సాఫ్ట్ గా ఉంది కాటన్ అంటే జనరల్ గా మనం హార్డ్ గా అనుకుంటాం కదా సో చాలా స్మూత్ గా చాలా సాఫ్ట్ గా ఉంది మనం కట్టుకున్నా కూడా కంఫర్టబుల్ గా ఉండేలాగా అంటే లైక్ ఎవరైనా కూడా ఒక 40 ప్లస్ వాళ్ళైనా కూడా ఈవెన్ ఆఫీస్ వేర్ కి అలాంటి వాటికి కట్టుకోవచ్చు చాలా చాలా కంఫర్టబుల్ గా ఉంది ఫ్యాబ్రిక్ అండ్ సెకండ్ వైపు బోర్డర్ వచ్చేసరికి మనకి ఇక్కత్ డాట్స్ లోనే ఇలా క్రాస్ లైన్ డాట్స్ ఇచ్చారు మనకి yellow విత్ గ్రీన్ తో అండ్ ఎడ్జ్ లో వచ్చేసరికి మనకి గ్రీన్ తో టెంపుల్ డిజైన్ ఇచ్చారు అండ్ ఈ సారీలో వచ్చినటువంటి పల్లు వచ్చేసి మనకి చక్కటి పల్లు ఇచ్చారు పల్లు కూడా చూడండి ఎంత రిచ్ గా ఉందో బ్లూ కలర్ కాంబినేషన్ పైన yellow విత్ గ్రీన్ బోర్డర్ కాంబినేషన్స్ లో తీసుకున్న కలర్ తో ఇక్కత్ డిజైన్స్ ని ఇచ్చాము పల్లులో అండ్ దీంట్లో వచ్చినటువంటి బ్లౌజ్ వచ్చేసి మనకి బ్లూ తో వచ్చింది సో మనకి బోర్డర్స్ బ్లూ ఉన్నాయి కాబట్టి బ్లూ తోనే మనకి బ్లౌజ్ కూడా వచ్చింది సో ఈ సారీ ప్రైస్ ఎంత అండి 925 రూపాయలు అండి 925 రూపాయస్ లో మనకి ఈ సారీ అవైలబుల్ లో ఉందండి సో చూస్తున్నారు కదా కాటన్స్ లో కూడా ఎంత కలర్ఫుల్ సారీస్ ఉన్నాయో మరి ఈ సారీస్ మీకు కూడా నచ్చినట్లయితే మీరు స్క్రీన్ పై కనిపిస్తున్న నంబర్స్ కి కాల్ చేసి ఆర్డర్ చేసుకోవచ్చు లేదు మీరు విజిట్ చేయాలి అనుకుంటే గనుక మన 3 బ్రాంచెస్ లో కూడా అవైలబుల్ లో ఉంటాయి ఇప్పుడు చూసే సారీస్ అన్ని కూడా మీకు కుకట్పల్లి లోని సారీస్ అన్నమాట లేదు మీరు 3 బ్రాంచెస్ మీకు ఏది దగ్గరలో ఉంటే ఆ బ్రాంచ్ కి మీరు విజిట్ అవ్వాలి అనుకుంటే మీకు ఖచ్చితంగా అందులో కూడా అవైలబుల్ లో ఉంటాయి మన 3 బ్రాంచెస్ వచ్చేసి కేపిహెచ్బి కుకట్పల్లి చట్నీస్ ఆపోజిట్ లో ఒక బ్రాంచ్ ఉంటుంది కొత్తపేట విక్టోరియా మెమోరియల్ మెట్రో స్టేషన్ దగ్గర ఒక బ్రాంచ్ ఉంటుంది అండ్ వనస్థలిపురం గణేష్ టెంపుల్ రోడ్ లో ఇంకొక బ్రాంచ్ ఉంటుంది సో ఈ 3 బ్రాంచెస్ లో మీరు ఏ బ్రాంచ్ కి విజిట్ అయినా డెఫినెట్ గా మీకు నచ్చే కలెక్షన్ అవైలబుల్ లో ఉంటుంది అండ్ ఇప్పుడు ఆషాఢం సందర్భంగా మీకు ఆఫర్స్ కూడా ఉన్నాయి కాబట్టి అప్ టు 50% ఉన్నాయి అండ్ ఫ్లాట్ 50% వే కూడా ఉన్నాయి కాబట్టి మీకు డెఫినెట్ గా నచ్చుతాయి సో మీరు ఆఫర్స్ కోసం మీరు 3 బ్రాంచెస్ లో ఏ బ్రాంచ్ కైనా విజిట్ చేయొచ్చు అండ్ మీకు కిడ్స్ వేర్ అండ్ మెన్స్ వేర్ కూడా కావాలి అనుకుంటే సారీస్ తో పాటు మీరు వనస్థలిపురం బ్రాంచ్ కి విజిట్ చేయొచ్చు ఓన్లీ సారీస్ కావాలి పట్టు సారీస్ కావచ్చు పెట్టుబడిస్ కాటన్ సారీస్ అనుకుంటే మీరు 3 బ్రాంచెస్ లో ఏ బ్రాంచ్ కైనా విజిట్ చేయొచ్చు సో నెక్స్ట్ సారీ చూద్దామండి నెక్స్ట్ సారీ ఏం చూస్తున్నామండి లైట్ వెయిట్ నోయల్ కోటా బ్రాసో సారీ అండి సో నెక్స్ట్ వచ్చేసి లైట్ వెయిట్ లో మనం నోయల్ కోటా బ్రాసో సారీ చూస్తున్నాము సో కాంబినేషన్ అయితే రిచ్ గా ఉందండి పింక్ విత్ గ్రీన్ అంటే మనకి ఆల్ టైమ్ ఫేవరెట్ కాంబినేషన్ ఉంటుంది కదా సో పింక్ విత్ గ్రీన్ కాంబినేషన్ తో తీసుకున్నాము పై బోర్డర్ వచ్చేసి మనకి లెంతీ బోర్డర్ వచ్చింది ఈ బోర్డర్ లో ఒకటి వచ్చేసి మనకి సాటిన్ బోర్డర్ ఉంటే ఇంకొక బోర్డర్ వచ్చేసి మనకి బ్రాసో స్టైల్లో తీసుకున్నాము అండ్ మిడిల్ ఆఫ్ ద పార్ట్ అంతా పింక్ బేస్ తీసుకొని దానిపైన అంతా కూడా మనం బ్రాసో స్టైల్లోనే తీసుకున్నాము క్రీపర్ అండ్ ఫ్లవర్ డిజైన్ వచ్చేలాగా అది కూడా మనకి yellow విత్ గ్రీన్ కలర్ కాంబినేషన్స్ వచ్చాయి మిడిల్ ఆఫ్ ద పార్ట్ అండ్ సెకండ్ వైపు సేమ్ మనం పైన ఏదైతే బోర్డర్ తీసుకున్నాము ఎగ్జాక్ట్లీ సేమ్ అదే బోర్డర్ ని మనకి సెకండ్ వైపు కూడా కంటిన్యూ చేశారు కాంబినేషన్ అయితే నిజంగా చాలా బాగుందండి ఇది రెగ్యులర్ వేర్ కి కావచ్చు ఆఫీస్ వేర్ కి కావచ్చు లేదంటే పెట్టుబడులకు పెట్టినా కూడా మనకి చాలా గ్రాండ్ గానే ఉంటుంది అంటే సారీ కాంబినేషన్ రిచ్ గా ఉంది కాబట్టి మనం పెట్టి ఎవరికైనా గిఫ్ట్ ఇచ్చినా కూడా చాలా బాగుంటుంది పల్లు వచ్చేసి మనకి గ్రీన్ బేస్ పైన పింక్ కలర్ కాంబినేషన్ తో ఒక చిన్న డైమండ్ స్టైల్లో మనకి పల్లు ఇచ్చారు అండ్ దీంట్లోని బ్లౌజ్ వచ్చేసి మనకి కాంట్రాస్ట్ బ్లౌజ్ ఉంటుంది బ్రాసో స్టైల్లో ఇచ్చారు బ్లౌజ్ అంతా కూడా సో బ్లౌజ్ వచ్చేసి మనకి గ్రీన్ కాంబినేషన్ తో ఇచ్చారు సో ఈ సారీ ప్రైస్ ఎంత అండి 595 రూపాయలు అండి సో ఓన్లీ 599 రూపాయస్ లో మాత్రమే ఈ సారీ అవైలబుల్ లో ఉందండి సో చాలా లైట్ వెయిట్ తో చాలా బాగుంది మరి మీకు గనుక నచ్చినట్లయితే వెంటనే స్క్రీన్ పై కనిపిస్తున్న నంబర్స్ కి కాల్ చేసి ఆర్డర్ చేసుకోండి నెక్స్ట్ సారీ చూద్దాం నెక్స్ట్ సారీ ఏం చూస్తున్నామండి లైట్ వెయిట్ డిజిటల్ ఫ్యాన్సీ సారీ అండి సో నెక్స్ట్ వచ్చేసి మనం లైట్ వెయిట్ లో డిజిటల్ ఫ్యాన్సీ సారీ చూస్తున్నాము సో కాంబినేషన్ వచ్చేసి మనకి యాష్ కలర్ కి గ్రీన్ కలర్ కాంబినేషన్ తీసుకున్నాము కాంబినేషన్ అయితే చాలా యూనిక్ గా ఉంది పైన బోర్డర్ వచ్చేసి మనము గ్రీన్ కలర్ కాంబినేషన్ బేస్ పైన మనం కడ్డీ బోర్డర్ ని తీసుకున్నాము అండ్ మిడిల్ ఆఫ్ ద పార్ట్ అంతా మంచి లైట్ కలర్ కాంబినేషన్ తీసుకున్నాము పేస్టెల్ యాష్ కలర్ కాంబినేషన్ దీనిపైన అంతా మనకి డిజిటల్ ఫ్లవర్స్ వచ్చాయి అండ్ దాంతో పాటు మనకి జరీతో కూడా ఒక ఫ్లవర్ బంచ్ అన్నది మనం తీసుకున్నాము
అండ్ సారీ అంతా కూడా మనకి ఇదే విధంగా ఉంటుంది అంటే మనకి ఆల్టర్నేటివ్ గా వస్తుంది గోల్డ్ కాంబినేషన్ లో ఒకటి అండ్ మనకి డిజిటల్ కాంబినేషన్ లో ఒకటి అండ్ సెకండ్ వైపు బోర్డర్ మనం చూసినట్లయితే గనుక పైన మనం తీసుకున్నటువంటి గ్రీన్ కాంబినేషన్ తోనే తీసుకొని దీంట్లో మళ్ళీ మనకి సిల్వర్ అండ్ గోల్డ్ కలర్ కాంబినేషన్ మిక్స్ అయ్యే విధంగా మనకి సెకండ్ వైపు బోర్డర్ అంతా కూడా ఇచ్చారు జస్ట్ సింపుల్ గా ఒక 5 టు 6 ఇంచెస్ తో ఇచ్చారు సెకండ్ వైపు బోర్డర్ ని అండ్ సారీ లోని పల్లు వచ్చేసి మనకి రన్నింగ్ పల్లు ఉంటుంది త్రూ అవుట్ ద సారీ ఏ విధంగా అయితే ఉందో మనకి పల్లు కూడా अदे विधंगा उंटुंदी ब्लौज मात्रं मनकी बॉर्डर कॉम्बिनेशन तो वस्तुंदी ग्रीन कलर कॉम्बिनेशन तो सो बॉर्डर वच्चेसि मनकी सेल्फ वीविंग तो इला वस्तुंदी अंड ई सारी प्राइस एंत अंडी 745 रूपायलु अंडी सो चूस्तुन्नारु कदा मरि इंत ब्यूटिफुल सारी ओन्ली 745 रूपीस की मात्रमे अवेलेबल उंदी सो चाला एक्सलेंट कलेक्शन उन्नायंडी मरि मिस चेसुकोकुंडा मीरु कूडा पर्चेस चेसुकोवाली अनुकुंटे इदर विजिट चेयंडी लेदु अंटे स्क्रीन पैन कनिपिस्तुन्न नंबर्स की काल चेसि आर्डर चेसुकोंडी ओके सतीश गारु मरि मनकु उन्नटुवंटि आषाढम आफर्स गुरिंचि तेलियजेस्तारा ఆఫర్స్ ఆషాడమ్ ఆఫర్స్ చాలా వెరైటీస్ ఉన్నాయండి మనకు అంటే 500 నుంచి 3000 4000 వరకు కూడా మనకు ఆఫర్స్ ఉన్నాయి అది ఎట్లా అంటే మనకు బై వన్ గెట్ వన్ సారీ అండి అంటే మనం ఒక 3000 సారీ తీసుకున్నాం అనుకోండి సేమ్ 3000 సారీనే మనకు అవైలబుల్ లో ఉంటుంది అది కాకుండా మనం సింగిల్ సారీనే కావాలనుకుంటే 50% లో కూడా తీసుకోవచ్చు అంతే కాకుండా మన పట్టు కలెక్షన్ కూడా చాలా వెరైటీస్ ఉన్నాయండి మనకు 20% డిస్కౌంట్ అంటే పట్టు సారీ కలెక్షన్ పైనే ఫ్లాట్ 20% డిస్కౌంట్ వస్తుందండి అంతే కాకుండా మన వనస్థలిపురంలో మెన్స్ వేర్ కిడ్స్ వేర్ అండ్ డ్రెస్సెస్ కూడా ఉన్నాయి దాంట్లో ఇన్న స్పెషల్ ఆఫర్స్ ఉన్నాయండి మనకు ఓకే అండి మరి చూసారు కదా ఈ ఆషడమ్ ఆఫర్స్ ని మీరు ఎవ్వరు కూడా మిస్ చేసుకోవద్దండి సో ఈ ఆషడమ్ ఆఫర్స్ లో కూడా మీకు ఇచ్చే సారీస్ అన్ని కూడా లేటెస్ట్ కలెక్షన్ లోనే ఉంటాయి ఓల్డ్ స్టాక్ లో అయితే అసలు ఉండవండి లేటెస్ట్ కలెక్షన్ పైనే మీకు 1+1 ఇస్తున్నాము అండ్ అందులోనే మీకు లేదు ఒకే సారీ కావాలి అనుకుంటే 50% లో కూడా ఇస్తున్నాం కాబట్టి మీకు కావాలి అనుకున్న వాళ్ళు డెఫినెట్ గా మీకు నచ్చే విధంగానే ఉంటాయి కాబట్టి మీరు స్క్రీన్ పై కనిపిస్తున్న నంబర్స్ కి కాల్ చేసి మీరు ఇన్ఫర్మేషన్ తెలుసుకోండి విజిట్ చేసినట్లయితే నంబర్ ఆఫ్ కలెక్షన్ అవైలబుల్ లో ఉంటాయి కాబట్టి తప్పకుండా మీరు 3 బ్రాంచెస్ లో ఏ బ్రాంచ్ కైనా విజిట్ చేసి పర్చేస్ చేసుకోండి ओके सतीश गारु मरि इवाल्टि एपिसोड लो मा कोसम ब्यूटिफुल कलेक्शन चूपिंचारु अंड आफर्स लो उन्नटुवंटि सारीस नि कूडा चूपिंचारु काबट्टि थैंक यू सो मच थैंक यू अंडी మరి చూసారు కదా ఇవాల్టి ఎపిసోడ్ లోని బ్యూటిఫుల్ కలెక్షన్ ని అదే విధంగా ఆషాడమ్ ఆఫర్స్ కూడా ఉన్నాయి కాబట్టి మిస్ చేసుకోకుండా పర్చేస్ చేసుకోండి మరి ఇదే ఇవాల్టి మన సొగసు చూడతరమా మళ్ళీ నెక్స్ట్ ఎపిసోడ్ లో మోర్ బ్యూటిఫుల్ కలెక్షన్స్ తో మీ ముందుంటాము అంటిల్ దెన్ కీప్ స్మైలింగ్ బై బై ఈ కార్యక్రమాన్ని www.youtube.com/vanitatv ఛానల్ లో చూడండి